సో హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ శ్రీ మామ్స్ టిప్స్. శ్రీ మామ్స్ టిప్స్లో ఈరోజు వీడియో వచ్చేసి చాలామంది పిల్లలకి ఈ సీజన్లో అంటే మనకి శీతాకాలం అయిపోయి సమ్మర్ వచ్చేస్తుంది కాబట్టి ఈ టైంలో సర్ది దగ్గు అనేది ఎక్కువగా వస్తూ ఉంటుంది. అలాంటి వాళ్ళు ఈ మొక్క చూడండి, ఇది వాము ఆకు అంటూ ఉంటారు. ఇది నిజంగా వాము ఆకు కాదు, కానీ వాము వాసన వస్తూ ఉంటుంది అన్నమాట. ఇది ఆకులు మందంగా ఉండి ఇలా ఉంటుంది చెట్టు అనేది కూడా, అందుకే చూపిస్తున్నాను మీకు. ఇది అన్ని చోట్లలో దొరుకుతుంది. ఇది హైదరాబాద్లో కూడా దొరికింది నాకైతే, మా పక్కకే ఉంటుంది. సో ఈ ఆకులని తీసుకొచ్చి ఒక 5-6 ఆకులైనా సరిపోతాయండి మీకు. వీటిని చక్కగా కడిగి ఆరబెట్టుకోవాలి తడి లేకుండా. ఆరబెట్టుకున్న తర్వాత మనకి కావాల్సినవి ఇవన్నీ కూడా నేను క్లీన్ చేసి ఆరబెట్టాను. ఎందుకంటే బయట తీసుకొస్తాం కదా, డస్ట్ ఎక్కువ ఉంటుంది. అందుకు నేను దీనికి నువ్వుల నూనె తీసుకున్నాను, ఒక దీపపు ప్రమిద తీసుకున్నాను, ఒత్తి వేసుకున్నాను. దీన్ని నువ్వుల నూనెతోనే వెలిగించాను. నువ్వుల నూనె లైట్గా వేసాను, మనకు కొంచెం సరిపోతుంది అన్నమాట ఆయిల్ అనేది. మీరు డైరెక్ట్ స్టవ్ మీద చేస్తానంటే ఇలాంటి ప్యాన్ మీద మీరు ఆకులకి ఆయిల్ అనేది అప్లై చేసి ప్యాన్ మీద నేను పెట్టి చూపిస్తాను చూడండి. ఆయిల్ అప్లై చేయాలన్నమాట ఆకులకి. ఇలా పూర్తిగా మీకు సర్ది అనేది తొందరగా తగ్గాలి అని అంటే ఆకుని క్లీన్గా చేసుకొని తర్వాత ఈ ఆకుకి కంప్లీట్గా మీరు ఆయిల్ అనేది అప్లై చేయాలి. ఇది నువ్వుల నూనె అండి. నువ్వుల నూనె ఇలా అప్లై చేస్తే వేడి చేస్తుంది అనమాట. వేడి చేసి మనకి సర్ది దగ్గు ఏది ఉన్నా కానీ తగ్గిపోతూ ఉంటుంది. సో కంప్లీట్గా మనకి ఒక 4-5 లీవ్స్ అయితే సరిపోతాయి. ఎందుకంటే తల మీద ఒక 3-4 పెట్టుకోవాలి. లేదు మేము చెస్ట్కి కూడా బాగా గుర్రు అన్న సౌండ్ వస్తుంది అనుకుంటే మాత్రం మీరు చెస్ట్కి కూడా పెట్టుకోవాలంటే ఒక 2-3 ఆకులు ఎక్స్ట్రా తీసుకోండి. నేను మొత్తం కూడా ఒక 8 లీవ్స్ దాకా తీసుకున్నాను. మీరు స్టవ్ మీద పెట్టుకునేటట్టయితే ఇలాంటి ప్యాన్ లేదా ఏ ప్యాన్ అయినా సరే కొంచెం ఇలా ఉల్టా దానికి ఆయిల్ అప్లై చేసి ఉల్టా పెట్టుకోవాలి. ఇలా ఉల్టా పెట్టుకుని స్టవ్ మీద సిమ్లో ఫ్రై చేయాలన్నమాట. మరీ ఎక్కువ హీట్ అవ్వనివ్వద్దు, జస్ట్ ఆయిల్ హీట్ అయితే సరిపోతుంది. ఆ ఆకులోని రసం అంతా కూడా ఆ ఆయిల్కి పట్టుకొని మనకి కఫాన్ని తగ్గిస్తూ ఉంటుంది. ఇప్పుడు ఈ నూనెతో ఈ ప్రమిదతో చేస్తే ఇంకా మంచిదన్నమాట స్టవ్ మీద కంటే. అందుకు నేను ఇలా అప్లై చేసి చూపిస్తున్నాను మీకు. సేమ్ యాజ్ ఇట్ ఈజ్ ఆయిల్కి అప్లై చేసి ఆ లీవ్స్కి ఆయిల్ అప్లై చేసి దీంట్లో మనము ఈ ప్రమిదకు చూపించాలి. వేడి అనేది అంటే ఆయిల్ కొంచెం హీట్ అయ్యేలాగా చేసుకోవాలి. ఆకు కూడా కొంచెం లైట్గా కలర్ మారుతుంది, ముదురు గ్రీన్ కలర్లోకి వచ్చేస్తుంది. అలా మీకు ఎన్ని ఆకులు కావాలో అన్ని ఆకులని వేడి చేసుకోవాలి. లైట్గా వేడి చేసుకోండి. దాని మీద ఉన్న ఆయిల్ అనేది వేడి అయితే సరిపోతుంది, మరీ ఎక్కువగా వేడి చేయకండి. ఆకు అనేది బాగా బ్లాక్ అయిందనక చేయొద్దు. జస్ట్ లైట్ గ్రీన్ కలర్ కంటే ఇంకా కొంచెం ఉన్న గ్రీన్ కంటే కూడా ఇంకొంచెం ఎక్కువ గ్రీన్ అయ్యేలాగా చూసుకోవాలి. చూడండి ఇక్కడ కలర్ అనేది చేంజ్ అయింది లైట్గా. ఇలా ఉంటే సరిపోతుంది. అండ్ బాబుకి పెట్టేటప్పుడు కూడా మీరు కొంచెం లైట్గా వేడిగా ఉండేలాగా చూసుకోండి ఆకులని. అన్ని ఆకులని అయితే నేను రెడీ చేస్తాను, ఇంకా మా బాబు దగ్గరికి తీసుకొచ్చాను. ఇక జలుబు బాగా చేసిందనమాట. అలాంటప్పుడు నేను అంటే గుర్రు అన్న సౌండ్ ఏం రావట్లేదు. చిన్నపిల్లలకైతే అలా సౌండ్ వస్తుంది, వీడికైతే 3 ఇయర్స్. అందుకు నేను తల మీది వరకు పెట్టి చూపిస్తున్నాను మీకు. ఇది నేను చాలా రోజుల నుంచి వీడియో చేద్దాం అనుకుంటున్నాను. ఆల్రెడీ సీజన్ కూడా అయిపోతుంది. నెక్స్ట్ సీజన్ కన్నా మీకు ఖచ్చితంగా యూస్ఫుల్ అవుతుంది. ఇది సమ్మర్లో వేడి చేసిన దానికే కాదండి, ఈ సీజన్లో మనకి సర్ది అయిన వాళ్ళకి వేడి చేస్తే కూడా గుర్రు సౌండ్ వస్తుంది. దానికి మీరు ఈ నువ్వుల నూనె ప్లేస్లో ఆముదం అనేది ట్రై చేయండి. ఇవే ఆకులు కానీ ఆముదం పెట్టాలి. నువ్వుల నూనె పెడితే వేడి ఇంకెక్కువ అవుతుంది. మీరు సమ్మర్లో ఈ వీడియో చూస్తున్నట్టయితే ఆ నూనె ప్లేస్లో మీరు ఆముదం పెట్టుకుంటే సరిపోతుంది. ఇలా తల మీద నుదురు మీద పెట్టుకోండి. తలకి చుట్టూ కూడా ఒక 3-4 ఆకుల దాకా పెట్టుకోవచ్చు. సౌండ్ వస్తున్న పిల్లలకైతే ఎదురొమ్మున కూడా పెట్టవచ్చు. అరిచేతికి ఒకటి, అరికాలకు ఒకటి ఇలా కూడా పెట్టవచ్చు. ఇంకా ఇదే ప్లేస్లో మనము తమలపాకుతో కూడా ఒక ట్రిక్ అనేది ఉంటుంది సర్దికి, అది కూడా నేను చేసి చూపిస్తా. ఇలా పెడితే 2 డేస్లో తగ్గిపోతుంది. మీ పిల్లలకి 2 టైమ్స్ పెట్టండి. మా బాబు అయితే లేచి ఉన్నప్పుడు పెట్టలేదు, నేను నిద్రపోయినప్పుడే. ఎందుకంటే వాడు అసలు చేయనియడు వీడియో అనేది, అందుకే వాడు నిద్రపోయినప్పుడు చేశాను. మీరైతే పొద్దున్న సాయంత్రం 2 పూటల చేయండి. 2 పూటలు మాత్రం ఖచ్చితంగా చేయాలి. 2 రోజులు సరిపోతుంది, ఎక్కువ రోజులు కూడా ఏం అవసరం లేదు. 2 రోజులలో మీకు ఆ సౌండ్ అనేది తగ్గుతుంది. సర్ది దగ్గు ఏది ఉన్నా కానీ కఫం కూడా
కంప్లీట్గా తగ్గుతుంది. సో ట్రై చేయండి. ఏమైనా డౌట్స్ ఉంటే అడగండి, చెప్తాను. సో థ్యాంక్ యూ.